လို့မရဘူး။ဟိုနှစ်ယောက်ထဲကတစ်ယောက်ကိုမွေးစားဖို့ဆိုပြီးအချိန်ချင်းစူးစားခဲ့ကြပြီနည်းဘလို့မှမအောင်မြင်ခဲ့ဘူး။ဟိုနှစ်ယောက်ထဲကနေတစ်ယောက်ကိုမွေးစားဖို့ခေါ်သွားပြီဆိုတော့ကျန်တဲ့တစ်ယောက်ကဟိုမျက်ရည်ဆက်လက်နဲ့လွမ်းမြန်းလန်းတာကြနေမှာဘူးလေ။ဟိုအဲ့တော့လည်းကျွန်မမကြည့်ရဘူး။ရပါတယ်ဆင်မကြီးရရပါတယ်။ဟိုဆင်မကြီးပြောပြလိုက်တဲ့ရတယ်။ကျမတို့ရာဒီကလေးမြောက်ကိုမွေးစားဖို့ဆုံးဖြတ်လိုက်ပါပြီ။ဟုတ်ပါတယ်ဆင်မကြီး။ဟိုကျွန်တော်တို့ဒီလိုလာပြီဆိုတဲ့ဟိုပါလေဒီကလေးတွေမွေးစားဖို့ပြီးချာစဉ်းစားဆုံးဖြတ်ပြီးမှလာခဲ့ကြတာပါအခုလိုနှစ်ယောက်တစ်ပြိုင်တည်းမွေးစားရမယ်ဆိုတော့ဟိုကျွန်တော်တို့တွေ့လေအတိုင်းတက်လွန်ဖြစ်ကလေးတွေတွေ့လေပေါ်ရတာပေါ့ဆရာပါဘာသာပါလဲရှင်အရောက်ဝမ်းသာပါလဲဟိုကလေးတွေစီသွားလိုက်ကြအောင်နော်ဟုတ်ကဲ့ပါဆရာဒီမှာဆောက်နေတဲ့နှစ်ယောက်ပါကျလို့ချက်ဆရာလေးပါပဲဆရာမကြီးရေဟုတ်တယ်နော်ဆရာမကြီးဟာဆောင်းနေခဲ့ကြတာချက်ချက်ခင်ခင်နဲ့တကယ်ညီမရင်းနေကြတာနော်ဟုတ်တယ်တမီးတို့ရေမဲတဲ့ခါနဲ့မဲမဟာဒီမှာတမီးတို့နှစ်ယောက်စလုံးကိုလေဒီအန်တီနဲ့ဦးကမွေးစားမလို့တဲ့ဟိုတိုက်ပြင်စင်ကြည်သာအောင်မရရတော့ကဲလာလာလာဟဲ့မေလေးရတယ်စားလိုက်တော့တကယ်ချစ်စရာကောင်းတာပဲဆိုင်နေကောင်းတယ်နေကောင်းပါတယ်တော့ကိုလေးတို့နဲ့တော့ဆိုတဲ့ခက်ခက်လက်ဆောင်နေပွဲလာဟာလက်ဆောင်ပဲမလိုပါဘူးတော့သမီးတို့ပြန်လာရင်မတော်တို့တို့လက်ဆောင်ပေါ့ကဲကဲကဲအထွေးဝင်ကြလေမတ်တက်ကြီးတွေမလိုဖြစ်လားအလုပ်ကိုတို့ဟုတ်ကဲ့ easy ပဲတည်ခဲ့တော့ဟုတ်ကဲ့ဟိုညနေတော့နော်ဟုတ်ကဲ့ပါခင်တန်းကြရလာကြီးစိုးလဲလေတတ်နိုင်တော့တော့ပြင်ထားတာပဲဟိုဒါပေမဲ့သမီးတို့ပြင်တယ်လို့တော့မပြင်တတ်ဘူးပေါ့ဘယ်လိုပြောလိုက်တာလဲထော်ကြီးစိုးကလေဒီလောက်အိမ်ကိုတက်တက်ရဲရဲရှင်းတက်တာထော်ကြီးစိုးပဲရှိတယ်ဟုတ်လားကြည်ခါခါတိတ်စိတ်တန်းကြောင်းရပါတယ်နောက်ပိုင်းကျမှကိုယ့်ဘောက်ပြင်လိုက်ပါမယ်ရတယ်သမီးချက်တယ်လို့ပြင်လေကြီးစိုးကနောက်ပိုင်းလိုက်လုပ်ပြီးမနော်ကဲပါသမီးတို့ရဲ့ဥမာခီးရပြောင်းတဲ့စားအေးစင်းနားလိုက်ကြဟုတ်လားပြီးတော့ဥမာသမီးတို့စိတ်တန်းကြကြည်နော်ကဲလာကြလာကြကဲလာအမကကဆရာကြီးတို့မမတို့မယ်လေးတို့ခုပဲရောက်တော့မှာပါ။အော်ဝမ်းကျန်ဆက်နေတာမဟုတ်တာ။ခကားတို့ဟိုမှာလဲကိုယ့်အလုပ်နဲ့ကိုယ်စားရချင်အချိန်လူစားရတာ။ဟိုဒီလိုလည်းပဲဟုတ်ပါမလဲကွယ်။မိသားစုတွေပြန်စုံနာဆိုတော့ဟိုသမီးစုကဒူးစားချင်မှာပေါ့။ဟုတ်တယ်သမီးရဲ့။ဟာဦးလေးတို့ရတယ်။အခုကမိသားစုတွေစုံနေဥစ္စာ။ခကားဒီရှိနေမစားချင်ဘူး။ဟိုခကားတော့လေဟောင်းဝင်းနဲ့ကြောက်ပဲလုပ်ပြီနော်။ဟင်ဖြစ်လို့လည်းသမီးသမီးအစီမစားခြင်းလို့ပါမေဟုတ်တယ်မမေသူကလေအစားတော့တိုက်ဆင်ခြင်းတာဟုတ်လားကိုမနေတော့ကလေမေဖို့ပေးရင်ပြီးရင်ဆိုရင်သမီးမရှိလည်းရိတ်ကောဟောဘီတို့ကသမီးတို့နဲ့ထမင်းလက်စုံအတူတူစိုင်းနေသမီးတို့ရှေ့ဆက်ဘာဖြစ်ခြင်းလဲသမီးတို့ဘက်ကဘာလုပ်ပေးရမလဲအဲ့ဒါလေးတိုင်ပင်ရင်တော့ပါဟောအားဆိုလဲခါခါကိုစားမေလေးကပြောလိမ့်မယ်ခါခါဘာလုပ်ချင်လဲဆိုတော့မေလေးကိုအကုန်ပြောပြီးပါတယ်ဒါနဲ့တော့
ลาบาเฟนเนี่ยมีแค่นี้ซ้ําเนาะถ้าเนาะเฟนเนี่ยมีซ้ําไทม์เฟนเมย์มาเนี่ยซอฟต์แจ็คเก็ตมาเอ๊ะดิเมย์เมย์อ่ะอืมเดี๋ยวมาไล่ดาว่างาดิเนี่ยอืมนี่ขาๆเหรอดิเนี่ยเราอ่ะไต่มาแล้วกูเนี่ย ไม่น่าเลยค่ะไงถ้าใครสบบอกไม่ได้มาสรุปบอกมาเป็นดีๆนี่ไม่ได้ว่าอยากบุมาจะได้ใจนี่จริงไม่บอกค่ะใครไม่ได้บอกนี่คือว่าแม่ดูดีอาเป็นใส่ยาชนะอ่ะนี่จะได้ลองเก่าๆในยามนี้ลูกเสียมาเดี๋ยวเลยถ้าเป็นแม่นี่เดี๋ยวจะไปพอชนะเลยอารมณ์เนี่ยกูขาดเลือดขาดตายเลยเชื่อไปน้ำหอบละงั้นมาติ่งมาติดานี่ไม่ได้ว่าบุไปเอ๊ะว่าค่ะใครงั้นไม่ได้บอกเด็กแก่ลูกตัวเท่ยังงั้นเขาไม่ได้ได้ขอตามไม่สวยก็ มันเยอะดับบุค่ะฮึทุกอย่างมันเยอะดับบุเองมันเยอะดับลมไม่ได้บุหรือเยอะอะไรบุเด็กแก่ลุงหาเจ้าเดียวโคตรดามีอะไรตัวมีมีอะไรมาติ้งฮึหาเจ้าลมในคันเป็นมากะนี่กูจะมาจ้ะมิ้นซ้อนเลยเก็บ ดูสุราเดียวเดี๋ยวมีหมดเลยบ้าเปียวๆเดี๋ยวนี้เนี่ยเดี๋ยวมีเรื่องนี้มาเดียวเราชิดหาเลยแต่มีเรื่องอะไรยิ่งน่าจะมีเดียวกว่าเดียวชิดจังไปเนาะทุกที่เพื่อนจะมีเมย์เลยอะข้าวตีขันอยู่พี่เพื่อนนั่นนะพี่เพื่อนเดียวโอเคโอเคไปไปแกซาด สวยงามสกัดเจ้าอุ้มเลยพี่เจ้าเนี่ยให้ตัวมีรูอะไรพี่ล่ะจ้าเลยเว้ยจะเล่นอะไรบ้างแกมาเป็นพี่ล่ะเลยสิล่ะลูกจีรูเลยพี่เอาไปบ้าง แต่ไม่ค่ะอะไรกว่ากูยิ่งมาเช่นนี้เลยโดนทำมาบ้าเลยที่เราบ้าไปพี่ป่วยมาฉันนี่เลี้ยงกับอินเดียพี่เราเดี๋ยวนี้ค่ะที่มาช่วยแต่ไม่ชอบที่พี่แม่เลยหนูว่าอยากรู้ที่พี่ตาเลยพี่เจ้ทำไมนางเงี้ยจะมาที่นี่แต่ลายรู้สึกอ่ะเอ้ยอินเดียพี่เราจ้าบ้าพี่เลยก็งอนพี่บอกกูรอฮอลล์ที่เราลามีนี่หรอค่ะเส้นยังไม่เลยพี่จะรู้ได้บ้างนางเว้นช่วงเราไม่ทำต้องแต่บ้า ข้าเอ้ยมูราเร็วเลยมองเนี่ยเอ้ยแม่มาเลยสุดแล้วตุ้มยาเสียอยู่เลยไม่เป็นไรไม่เจ๊กบ่าวกูเองมาพี่รู้เรื่องไหมว่าพี่ยามาเลยตุ้มยูโรยิมานี่กูเจ้าบุญยามมีข้อว่าเอาสูบมีมีรู้อัตุมวยแก่ละกูรู้ตุ้มยาโกลกับโกมันเนี่ยสุดแล้วแค่บูระตุ้มยาอยู่ซะเลยติดบีรู้ตุ้มกูกำลังสั่งเมนูละกูเองอ้าวแล้วมันตั้งไหนอุ้มมีรู้ได้มาแล้วกูเคยมีเจ้าเนี่ยกูสิจ้าไป อ๋อตะมีรู้อะไรมาลาไทยเนี่ยจ้าโอ้ทำไมจะมีรีบไปเนี่ยวะล่ะแล้วไปดูจะมีอะไรหรอจะมีอะไรตะมีอะจะสามีจิตเด็ดเด้อโตไล่ด่าตะมีเอ๋จีจันจะสามีเลวตะมีอะล่าอ๋อจิตเด็ดเอาจะสามีเนี่ยอาจจะไล่ไม่ก็เดียวจะเป็นจะโตไล่ด่าเฮ้ยมีมีอะ แม่ไม่อยากจะน้ำเลยพี่ข้าก็จะน้ำเลยพี่ทำไมคะรอเบี้ยวหน่อยไม่รู้เบี้ยวหน่อยอ่ะฮะจะนิ่งสุดแล้วมิวนี่นั่งงานเนี่ยนายเฉยมีเปล่ามิวไม่พิบ้าสิเนี่ยลูกงานนี้ผมจะทำอะไร นี่ป้าก็เลยจะขันดีสิรีบาลีชอบบ่เหรอฮะสิชอบงาสิกูเต้นท่าลูกมังหุ่นตาอันนี้อะไรงาเนี่ยเป็นแต่บิ๊กตุ้สิกูเต้นท่ามีบ้านในตอนนี้มีไหม
ถ้าเราหาได้ตีไปเลยฮะทำไมอันนี้เปล่าล่ะแต่เพื่อแต่สั่นลงนี่งาเท่าเปล่าก็ไม่ใช่ล่ะเพื่อนพี่เชื่อเปล่าก็ไม่ใช่ล่ะนี่นั่งงานเนี่ยตัวเองของตัวเมียเลยอะตัวว่ายังเสร็จเปล่าเลยบ้าจ้ามาทุเลาหมดงาเยอะตัวกูเลยไล่มึงล่ะไล่จ้ะงาใช้เพื่อโมกิซ่าไม่รู้เนี่ยได้ไม่เอาเมียนี่ฮัลโหลพี่เอ๋เลยเฮ้ยนี่ชอบอย่างไรเนาะ เป็นอะไรไม่รู้อ่ะหนูเนี่ยสกับเบี้ยวว่าดีอ่ะมั้งงานนี่เราเบี้ยวรู้ว่าเราบาปยังเนี่ยเราเบี้ยวมีแต่คุณรู้ใช่ป่ะเนี่ยเพื่อนๆไม่รู้เลยชิดต่อสุดหรองานสุขแค่เอาแต่บีเลยมันเบี้ยวเลยป่ะ พี่เยสิกูเรียกเขาไหมถามว่าเลือดรู้หรือว่าเจ้าน้าเนี่ยว่าเจ้าตะคุรอสิเอ๋ตะมีเมลีว่าตะคุยเสียงไม่ชาวแต่ตุพี่ตัวอะไรแบบนี้ว่าเราตะมีเมลีอยู่ตุเบรอมามาไม่รู้เสียมาโดนซะมาเกเรส่วนเราไหม ตู้สิทธิ์เนี่ยพี่ตัวอะไรสิ่งนั้นมาไม่รู้พี่ข้าข้าเจ้าหรอข้าข้าเนี่ยปัตตาลูรอกูติดเมียเมียซาดามาเบี้ยวจังมั้งตัวตู้กูตู้อู้สองในเนื้อลูกตู้บ้ามาสู่เล่าพี่เมย์สุดเลยใส่เมียเนี่ยมาวันนี้ได้เช่นตัวกูเบี้ยวมาแค่เอ้าเว้ยใส่กูเนี่ยสามมือเรียดที่ลูกพี่ต้องการที่พี่ลานี่เมย์ลูกที่น่าแก่มีเดี๋ยวลูกไปบอกเมย์ ดีแต่ไม่เนี่ยกูสามมือซ้ำมาบีสูงเลยว่ากูพิวเกต้าไปก้าวหน้าเลยเสียงสิไหมสู้หน้าเลยเสียงสิกูรู้ที่ข้ามตัวเนี่ยมันเต้นไม่เนี่ยยันนี่วารีพี่บีนี่เสียงว่ามาสิบุ่มเลยเต้นแล้วสู้ยังไม่ได้กูดูรู้มาสู้สิหน้าแบบนี้เขาเด็ดมีเอ ไม่มีอะไรพี่เอ๋ตอนที่มาเปลี่ยนในบุษงเพื่อนอะไรจ้าพี่แต่มีเรื่องอะไรที่มาชี้จะจ้ามาพี่ตีได้แต่นั้นเดี๋ยวพี่ส่งเอาแต่สิจะไหนน้าพี่รอไม่มีไงตอนเราไม่เพียบได้ไม่เพียบพูดดีแต่มีเอ๋พี่รู้ว่ามาลูกดีพี่ท้าเก็บตัวแต่มีรู้นามันนี่ละแกจ้าพี่กูมาแล้วสิจ้าเรื่องลูกยงชี้ได้สูบไปไหมลูกสิสุดละพี่รู้ยังไงเบ้ชิงมาเป็นลูกยองพี่เอ๋ไหมสุดละไม่พี่รู้ไหน แต่ไม่รู้เนี่ยสโลว์นั่งงานยามาเรานี่ละแกจะอะไรไปพี่ว่าไม่มีว่าแต่ไม่รู้เนี่ยสโลว์ยิ่งมาเลยแต่จะลูกกี่สาชีเราเลยไม่รู้สิพงนั่นสโลว์ยาอะไรไปฮะแต่ไม่อยากพี่ไปเลยพี่รู้ไม่รู้ว่าไม่ต้องลงพิมพ์สัตว์ตัวมาบอกข้าก็รอกูบอกกูตีไหนมาเลยไม่เลี้ยละไม่รู้เองแต่ไม่อยาก今天啊，变多少钱了？没了。没了，多少钱都失败。他们再买一米几啊？多少吧？哟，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 
快！嘿，他妈的，不对嘞，我回家去找他。哎呀，要来呀，李华，我回家去找他。 Thank you.
ကျွန်တော်နေကောင်းတော့ပါပဲကျွန်တော်အားလုံးကိုလည်းပြန်မှတ်မိပါကျွန်တော်အားလုံးကိုမှတ်မိတာပါဗျာအရာအားလုံးကိုတည်ပါတကယ်တော့ကျွန်တော်ရင်ထဲမှာဆွဆွလန်းလန်းဖြစ်နေတဲ့မိန်းကလေးကောင်းပါလေပါကျွန်တော်အရာအားလုံးကိုနားလည်ခွင့်လို့ပြောတယ်ဘာမှဆက်မပြောနဲ့တော့ เมลี่你太多嘴，我今天自家表现的是。今天来看看你表现自家的是吧？怕嘞，姐，看看那古奇人来太勤嘞，你表没了。今天看看我龙啊，来不太难，无所谓。这来啥嘞？今天刚把那个来太关当进来吧。我骗你，龙啊，骗你！看看对我面来凶起来嘞。 你这个不晓得哟，姐，看看我被人吃饱了，这把别进来，别弄进来，看看我被你抓包了，喏，啊，看看人把你们搂开搂开，就那困了吧，大妹妹，这次我家没有啊，都是那撇地来的家没有了呀，不都吃饱，不都没吃饱呢，路，有钱白问嘛没事啊。 他说：“今天我拿来给你吧，别。”啊，拿不了。拿不了。你把这，看看楼开下的阿龙阿里，这不嘛，看看现在嘛，彻底来，这不彻底彻底都受伤了吧？ 卡卡老弟，这不就把我们气难吗？这个没办法，这下地方啊！今天我特别热，闹什么悲吧？这东西，今天刚完六月七的，今天刚完六月九的，刚完六月六天的。老总，老总，你们好嘞，那要我不？ 你没留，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 你没留
tu buat yang cara ni, ha, hanya mahu tenang kita dah ni lah, tenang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  lah. Kami. Hanya cina lah, hanya cina lah, hanya cina lah. Kami. Kami cina lah. Kami. Kami ni, kami ni dah. Kami ni, kami. Ni nak bersiung, nak bersiung. Ni nak bersiung. Ni nak mana? Kau nak mana? Kami ni, kami. Kau nak bersiung. คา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 ค
干嘛留你呀？阿姨。